너무 많이 난다. 장작구이 냄새가. 너무 예쁘다. 웨이팅 했어? 없어? 아니 잘 잡았어. 아 진짜? 나이스. 잘했어. QR 인증. 행복이야. 그니까. 근데 행복을 방해했어. 진짜 일렉트로마트에서 네가 좋아하는 일렉트로마트에서 역시 어, 내가 제일 좋아하는 브랜드. 역시 우리 원래 뭐지 돌치가스트 보다가 네스프레소 한 맞아. 기분이 어때? 에스프레소? 그냥 진짜 이뻐서 샀어. 뭔지 모르지만 맞아. 모르겠고 개뿔 맛은 모르겠지만 예뻐서 샀어. 이뻐서 샀어. 이뻐서 8만 원 더 줬어. 즐거운 쇼핑. 이거 어떻게 먹어도 되겠죠? 이거 원래 잘 굽는데 오늘만 진짜 이렇게 태웠어요. 근데 먹어도 되지 않을까요? 좀 탔지만 한번 먹어볼게요. 아 괜찮을 것 같아 생각보다. 크림치즈. 김 나는 것 봐. 진짜 인생이 조용하질 않아요. 저 탄 거 좋아해요. 아니 나는 괜찮은데? 맛있다. 탄 맛이 많이 나긴 한데 나쁘지 않아요. 맛있어. 아 뜨거. 여러분 수우파 보세요. 스트리트 우먼 파이터 완전 재밌는데 그거 보고 있으면 저 옛날에 방송 댄스 배운 적 있거든요. 친구랑 같이 그때가 생각나요. 저 진짜 못 췄거든요. 전 그냥 몸치라서 너무 웃겼는데 그 막 춤출 때 전신거울 이렇게 그 거울 쫙 입고 이제 춤추잖아요. 내 모습 보기 싫은 거야. 춤추는 내 모습이 너무 꼴불견인 거예요. 근데 그 와중에 내 춤은 제일 잘해. 얼마나 이게 비교를 당했겠냐고. 그렇게 생각하면 속상해.
얘는 요거트예요. 코코넛이랑 그래놀라 올렸어요. 산책하다가 서브웨이를 들릴까 생각 중이에요. 근데 사람이 너무 많아서 가기 좀 그래. 생긴 지 얼마 안 됐거든요. 알바생들은 불쌍하지. 다 먹었습니다. 설거지 해야 돼요. 설거지 화이팅.